엄마 아빠 찾아오라고. 우산 한번 가져가야지. 비 올 것 같아. 네. 아버지 안녕하세요. 촬영해도 돼요? 어? 엄마 아빠 촬영해도 돼요? 촬영하면서 물어봐. 무거운데? 이거 여기다 실어야 되는 거 아니야? 네, 여기다. 가자. 여기다 올려놔. 무거워. 음식은 아니라고. 이거 무거운데? 괜찮아. 이거 들 수 있어요. 그거 네. 너무 예쁘다. 야, 여기 시민인 것을 축하합니다. 저 9,000원에 예약했어요. 그러니까 우리는 또 입장료 공짜야. 우와. 아, 주차비만 2,000원. 어머니 너무 좋죠. 아버지 봐봐요. 여기 너무 좋죠. 18번. 올라오는데 힘들지도 장소는 한 가지가 너무 좋네. 사이트가. 사장님 앉으세요. 다 붙여보자. 아닌데. 비너만 있으면 될 것 같아. 물좀 날라가. 이 의자는 뒤로 이렇게 기대니까 너무 편하다. 기대야지 편해. 네. 약간 근데 이렇게 되죠? 의자 자체가. 저절로. 어머니 이거 뭘 줘? 이게 그러네. 그러나? 물이 많이 고였어 이게 지금. 귀엽네. 떨어지는 거. 층이가 뚝 떨어지네. 이런 느낌? 어머니! 이거는 날벌레라 괜찮아. 스킨벌레는 위험한데. 이거 보면은 이거는 어머니 어, 뭐야 무기 아니에요? 목이 아니야. 날벌레. 다리 사이.
맛있게 먹어야지. 오빠가 좋았어. 어머니는 우중 캠핑 너무 좋으셨대.